สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา จะเป็นของวันที่ 3 ค่ะ คลิปนี้จะมีสี่เซียนดังค่ะ จะมีหลัก 10 เดินดีเนาะค่ะ เด่นหลัก 10 ค่ะ เด่นหลัก 10 ไทยมักหวย อ.น้อยนำโชค แนวทางพ่อเก่ง แนวทางพ่อเก่ง ไทยมักหวย อ.น้อยนำโชค เด่นหลัก 10 ไผชอบของผู้ใด จับตามองของผู้ใด รอติดตามชมไปนำกันเนาะค่ะ รับชมรับฟังในคลิปนี้เนาะค่ะ เห็นอยู่นี่ประวัติค่ะ เด่นหลัก 10 105 หลัก 10 เดินดีเนาะค่ะ บน 5 ค่ะ บน 5 เพิ่นก็เข้าไปอยู่เนาะพี่น้อง เข้าไปบน 5 เลขประกบ เลขประกบ 0 กับ 1 ค่ะ ว่าพี่น้องสามตัวเนาะ 105 เนาะ แนวทางพ่อเก่งค่ะ ก็เดินคือกัน เข้าคือกันเนาะพี่น้อง ประวัติ เอาสองเซียนนี่มาเบิ่ง ให้เบิ่งใส่กัน เพราะว่าเพิ่นเข้าไว้เนาะ เพิ่นเข้า 4114 105 ค่ะ สามตัวบน แนวทางพ่อเก่ง วิ่งรูดเข้าไป 1 41 เพิ่นเข้าไป 14 เนาะค่ะ เข้าโตกับแนวทางพ่อเก่ง ประวัติสองเซียนค่ะ เอามาเฮียงใส่กัน แน่ใส่กัน เอามาวางให้ดู วางให้เบิ่งผู้เพิ่นเข้าเนาะค่ะ วันที่ 1 ที่ผ่านมาเนาะพี่น้อง ถ้าชอบของผู้ใดรอติดตาม ให้เบิ่งใส่กัน เบิ่งของไผก่อนพี่น้อง เบิ่งหลัก 10 ก่อนเนาะค่ะ แนวทางใหม่ มาเบิ่งเด่นหลัก 10 ตัวใหม่ของเพิ่นวันที่ 3 ถ้าชอบก็เตรียมแคปหน้าจอเนาะพี่น้องเนาะ เตรียมแคปหน้าจอ เบิ่งประวัติก่อนบัดจักงวด เข้าไปสองงวดค่ะ สองงวด เจ๊ตาให้เบิ่งหลัก 10 เดินดี มาไปต่อไปใหม่ของเพิ่นเนาะค่ะ วันที่ 3 เป็นวันพุธ วันที่ 3 ของเดือนธันวาเนาะค่ะ วันพุธที่ 3 ของเดือนธันวา หลัก 10 เดินดี เด่นหลัก 10 บนเป็นบน ล่างเป็นล่างเด้อค่ะพี่น้อง บนเป็นบน ล่างเป็นล่าง เอฟซีที่รอคอยเด่นหลัก 10 ที่เพิ่นถามหา ที่เพิ่นติดตามกันเนาะค่ะ เพิ่นติดตามมา มาแล้วค่ะ มาแล้ว เตรียมแคปหน้าจอไว้ ถ้าจะติดตามเพิ่นต่อเนาะค่ะ แคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ หลัก 10 เดินดี เด่นหลัก 10 บนเพิ่นให้มาค่ะ 7 ล่างให้ 4 เลขประกบ 6 1 8 เอาว่าจั่งใดพี่น้อง จับตามอง ชอบกะพิจารณาเบิ่ง 76 71 78 ค่ะ 48 41 46 แล้วแต่ที่เฮาชอบเฮามักเนาะ พี่น้องว่าบ่ จะเอาแบบใด 418 บ่ สามตัว 48 41 46 เนาะ เอาที่เฮาชอบเฮามักค่ะ ประกบใส่กัน จับคู่ใส่กัน ไผมักแบบใด ชอบแบบใดจัดไป ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขประกบเพิ่นสามตัว 618 นี่ก็บนเป็นบน ล่างเป็นล่างค่ะ หลัก 10 เดินดีค่ะ เด่นหลัก 10 พิจารณาเอา แล้วก็แคปหน้าจอ เอาไปลุ้นต่อวันที่ 3 วันที่ 3 จะเป็นวันพุธ วันที่ 3 เป็นวันพุธเนาะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เอาไปพิจารณาลงก่อน 1 วันเนาะ ลาวออกแล้ว มีแนวทางมาลงค่ะ ให้ถืกใจเอฟซีตามต่อไปใหม่เนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังในช่องของเจ๊ตา เพิ่น พิ่นมากดไลค์มาคอมเมนต์ให้เป็นกำลังใจให้เจ๊ตา กราบขอบพระคุณหลายๆ เด้อค่ะ มากดหัวใจให้ ตามต่อค่ะเจ๊ตา ว่าซั่น กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ แนวทางพ่อเก่ง แนวทางเข้า พ่อเก่งเพิ่นก็เข้าไปเนาะพี่น้อง เพิ่นเข้าอยู่ค่ะ แนวทางพ่อเก่ง FC ไผจะตามต่อของเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ 105 41 วิ่งรูดเข้าไปแต่หนึ่งตัวเดียว หนึ่งบนหนึ่งล่างเด้อค่ะ สายวิ่งสายรูด แนวทางพ่อเก่ง 14 ล่าง ลาวพัฒนาออก 41 เนาะค่ะ ออกตัวกลับ ออกตัวกลับ หลุดไปค่ะ ให้เบิ่งสองงวด สองงวดค่ะ แนวทางพ่อเก่ง ประวัติของเพิ่นเนาะ วันที่ 3 มาแล้วค่ะ มาใหม่วันใหม่แล้ว ไปต่อเนาะค่ะ เป็นของวันที่ 3 2 ทุ่มครึ่ง ลาวพัฒนา วิ่งรูดค่ะ แนวทางพ่อเก่งให้มา 4 กับ 6 สองตัวสี่หางค่ะ 41 40 63 62 เบิ้ลค่ะ 44 กับ 66 สามตัวค่ะ 463 640 441 วิ่งรูด 4 กับ 6 ค่ะ แต่เด่นตัวเดียว วงกลมให้แค่ 4 สายวิ่งสายรูด เด่นให้ 4 รอง 6 ค่ะ 41 กับ 63 ค่ะ แนวทางพ่อเก่ง อ้อ ออกไปแล้ววันที่ 1 เนาะพี่น้อง อ้าว แนวทางเพิ่นเนาะ เพิ่นจัดมา เพิ่นคำนวณมาแล้ว 41 กับ 63 อะไรก็เกิดขึ้นได้คือว่าแหละเนาะพี่น้องเนาะ มาแล้วมาอีก ได้คือกัน เพราะเป็นเพียงแนวทางเนาะค่ะ 463 ค่ะ เน้นตัวเดียว สามตัวหนึ่งหาง ไผจะตามต่อเตรียมแคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณแนวทางพ่อเก่งเด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไทยมักหวยค่ะ ไทยมักหวย มาแล้ว วันที่ 1 ของเพิ่นค่ะ 105 สามตัวบน 41 ล่าง วิ่งรูดเพิ่นเข้าไปหาตัวเดียวค่ะ ไทยมักหวย FC สายวิ่งสายรูด มีไผตามไทยมักหวยบ่น้อพี่น้อง วิ่ง 28 เพิ่นก็เข้าไปอยู่เนาะ ล่าง 61 16 สองงวด งวดวันที่ 1 สองตัวมาหนึ่งตัว เข้าไปแต่ตัววิ่งเนาะค่ะ ไทยมักหวย เอา FC ผู้เพิ่นจับตามอง ผู้เพิ่นติดตาม พิจารณาไว้ค่ะ วันที่ 3 ของเพิ่นมาแล้ว เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ติดตามรับชมเป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทาง รับชมรับฟังไว้ อะไรก็เกิดขึ้นได้เนาะค่ะ มีเข้ามีหลุด ไทยมักหวยค่ะ ลาวพัฒนาวันที่ 3 มาตามต่อ วันที่ 3 วิ่งรูดเพิ่นให้มา 3 กับ 4 สองตัวสี่หางค่ะ 13 30 49 48 เบิ้ล 33 กับ 44 สามตัวสองหาง 430 448 ค่ะ วิ่งรูดเด่นท่อกัน 3 กับ 4 เด่นเท่ากันทั้งสองตัว สองตัวเพิ่นเน้นให้ 30 กับ 48 ค่ะ สามตัวเน้นหางเดียว 430 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะค่ะ ไทยมักหวย มาต่อค่ะ ต่อด้วยเลขลับวงในค่ะ ลับวงใน บ่แม่นเจ๊ตาอ่านผิดบ่พี่น้อง ลับวงในบ่แม่น อ.น้อยนำโชคเนาะ โอ้ย เจ๊ตาก็ได้ ขออภัย ไทยมักหวย แนวทางพ่อเก่ง เด่นหลัก 10 แล้วก็เลขลับวงในค่ะ ลับวงใน ซ้อนกันอยู่ละ เจ๊ตาอ่านผิด ลับวงในเด้อค่ะพี่น้อง ขอโทษขออภัยหลายๆ อ่านผิดอ่านพลาดไปเนาะ อย่าถืออย่าซา กราบงามๆ ขออภัยเอฟซีเนาะค่ะ เจ๊ตาอ่านผิดไป บางเทื่อก็เขียนผิดไปเนาะพี่น้อง อ่านหลายเว้าหลาย หลงไปว่าติ เจ๊ตา ขออภัยเป็นอย่างสูงค่ะ เลขลับวงในค่ะ ที่ผ่านมาหลุดสองตัวเนาะ มาหนึ่งตัวคือ 5 บน คือ 5 บนเนาะค่ะ ประวัติเพิ่น ให้เบิ่งละว่าประวัตินี่หลุดไปเนาะค่ะ เอามาตามใหม่ไปต่อค่ะ ลับวงใน ไปต่อวันที่ 3 ลาวพัฒนาวิ่งรูดของเพิ่นให้ 4 กับ 2 ค่ะ สองตัวสี่หาง 45 45 46 27 28 เบิ้ล 44 22 สามตัว 428 246 ค่ะ วิ่งรูดเด่นท่อกัน 4 กับ 2 วงกลมทั้งสองตัวเนาะค่ะ 46 กับ 28 246 ค่ะ สามตัวเน้นหางเดียว แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับวงในเนาะ กราบขอบคุณขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่อง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 3 ค่ะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ให้สุขภาพแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ